సార్ ఇది వరదలు జరిగినాయి కదా సార్. ఇప్పుడు విజయవాడలో జరిగిన ఫ్లడ్స్ ఏవైతే వచ్చినాయో, అదైతే అక్కడ చాలా వరకు ఏంటంటే ఉన్న ప్రభుత్వం పైన వచ్చిన ప్రశంసలు ఉన్నాయి. అదేవిధంగా విమర్శలు కూడా ఉన్నాయి సార్. ప్రశంసలు వచ్చేటప్పటికి ఎటువంటి ప్రాణ నష్టంలో చాలా తక్కువ వరకు ప్రాణ నష్టం గాని ఎటువంటి జరగకుండా చాలా వరకు అలర్ట్‌గా ఉండి ప్రతి ఒక్కరికి కూడా సపోర్ట్‌గా ఉంది ప్రభుత్వం అని చెప్పని ఒక పక్కన వచ్చింది. ఇంకో పక్కన ఏంటంటే ఈ పేరు చెప్పుకొని చాలా వరకు ప్రభుత్వ ధనాన్ని తిన్నారు వీళ్ళని చెప్పన్నట్టుగా కూడా విమర్శలనేవి వినిపిస్తున్నాయి సార్. దానిపైన మీ అభిప్రాయం? అభిప్రాయం చెప్పడానికి ఏం లేదు. ఏ కెలామిటీ జరిగినా తినటానికి తయారుగా ఉండేవాళ్ళు ఉన్నారు. బకాసురులు ఉన్నారు ఈ దేశంలో. ఈ దేశంలోనే ఉన్నారు. డెఫినెట్‌గా తినుంటారు. ఎవరు తిన్నారనేది వదిలిపెట్టి తినుంటారు. అది ఏ ప్రభుత్వంలోనో తింటారు. వీళ్ళే తిన్నారు, వాళ్ళు తినలేదు, వాళ్ళు మంచోళ్ళు, వీళ్ళు తినలేదు అనటానికి లేదు. ఏ ప్రభుత్వంలో ఉన్నా, ఏ రాష్ట్రంలో ఉన్నా తినేవాళ్ళు తింటానే ఉంటారు. దాన్ని అరికట్టే మెకానిజం మన దేశంలో లేదు. ఆ మెకానిజం వచ్చేదాకా ఈ దేశంలో ఇట్లాగే ఉంటుంది. సో మంచి చేశారంటే మంచి చేశారు, కొంతవరకు చేశారు కదా, వాళ్ళు చేస్తూ ఉన్నారు. ముఖ్యమంత్రి గారు కూడా రంగంలో దిగారు, ఆ ఉప ముఖ్యమంత్రి గారు రంగంలో దిగారు, వాళ్ళంతా చేస్తూ ఉన్నారు. వాళ్ళకి చేతనైంది వాళ్ళు చేశారు, సంతోషం. అంతే తప్ప ఊరికి మనం ప్రతిదానికి ఏం చేస్తారు, ఊరికి మనం అనుకోవటం కానీ వాళ్ళు వచ్చి రోడ్డు మీదే ఉండాలి, నీళ్ళల్లో ఉండాలి అని మనం అనుకోవటం కానీ, నా ఉద్దేశంలో ఎప్పుడు లీడర్ అనేవాడు సూపర్వైజ్ చేయగలిగితే బాగుంటుంది. ఎందుకంటే ఇవాళ టెక్నాలజీ మారిపోయింది. ఆయన సెక్రటేరియట్లో కూర్చుంటే మొత్తం రాష్ట్రం అంతా ఆయన కళ్ళ ముందు ఉంటుంది, టీవీల ముందు కూర్చుంటే. ఏ ఊళ్ళో ఏం జరుగుతుంటే ఇది చూడు అని చెప్పగలిగే టైం ఉంటుంది ఆయనకి. అదే ఒక చోట ఇప్పుడు బెజవాడలో మాత్రమే ఆయన ఇల్లు చూస్తూ ఉంటే 4-5 చోట్ల వరద ఉంటుంది. సో ఆ ప్రదేశానికి పరిమితం అవుతారు కదా. సో నా ఉద్దేశంలో అది కరెక్ట్ కాదు. బట్ ఆయన చేశారు. ఆయన పద్ధతి ఇప్పుడు ఒక్కొక్కరికి ఒక్కొక్క స్టైల్ ఆఫ్ వర్కింగ్ ఉంటుంది. ఆయన స్టైల్ ఆఫ్ వర్కింగ్ అది. అంతకుముందు లాస్ట్ టైం ముఖ్యమంత్రిగా ఉన్నప్పుడు కూడా వైజాగ్ ఉంటే వైజాగ్లో 15 రోజులు ఉన్నారు ఆయన, ఉండి చేశారు. సో ఆయన చంద్రబాబు గారి స్టైల్ ఆఫ్ వర్కింగ్ అది. సో గుడ్, బ్యాన్ చేశారు. అదే సార్, అంటే ఎక్కువ తీవ్రత ఉన్న ప్రదేశానికి వెళ్ళి వాళ్ళకి సపోర్ట్గా ఉన్నారు కదా. అదే కదా, ఇప్పుడు వాళ్ళ వరకు హ్యాపీగా ఉంటారు కదా పిల్లలు. అక్కడ ఉన్న వాళ్ళంతా వచ్చారు, ముఖ్యమంత్రి గారు వచ్చారు చూశారంటే వాళ్ళకు ఉండే ఆనందం వేరు ఉంటుంది. అండ్ కామన్ మ్యాన్కి కూడా ఉంటుంది, అయ్యో ఏదైనా సీరియస్నెస్ వస్తే ముఖ్యమంత్రి గారు వచ్చి చూసుకుంటారు అనేది ఉంటుంది కదా. ఆ ధైర్యం, కాన్ఫిడెన్స్ వేరే వస్తుంది ప్రజల్లో. సో దట్ వే ఆయన ఆలోచన విధానం కరెక్టే. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి. ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ మూవీస్ అన్ని అవైలబుల్ గా ఉన్నాయి. ప్లీజ్ డౌన్లోడ్ హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ని ఫ్రీగా డౌన్లోడ్ చేసుకోండి.